기도하고 우리 시작하도록 하겠습니다. 기도하겠습니다. 내가天の父なる神様、 은혜가 풍성하신 하나님 아버지, 神様の素晴らしい皆を褒めたたえます。 하나님의 이름을 찬양합니다. 神様、今日素晴らしいお与えくださり、 오늘도 이렇게 멋진 날을 허락해 주시고 特別な日を与えてくださることを感謝します。 특별한 날을 저희에게 허락해 주셔서 감사드립니다. 神様、本当に次世代の福音がどんなに大切であるか、 차세대에 복음을 전하는 일이 정말 중요한 일임을 今日このセミナーを通して学ぶことができると心から感謝します。 오늘 이 세미나를 통해서 우리가 알 수 있게 해주시면 감사드립니다. 講義をなさる知恵先生の上にも神様の特別な力があります。 오늘 강의하시는 우리 최영기 목사님 외에 하나님의 힘이 능력이 임하시기를. そして今日はちょっとそう言っていらっしゃる先生方々の上にも本当に子供の伝道がどれぐらい大切であるかを知ることができます。 그리고 오늘 모이신 우리 목사님들 또 전도사님들 한 사람 한 사람에게 어린이 전도의 중요성을 깨닫게 하여 주셔서 今日このひとときまた最後まで神様を追ってくださること真ん中にいてくださることを信じて 오늘 하루와 또 오늘 모든 일정들을 하나님께서 중심이 되어 주실 것을 믿사오며 예수님의 이름으로 기도합니다. 예수님의 이름으로 기도합니다. 아멘. 私はアメリカから来ました。私はシモと申しますけども、 저는 미국에서 왔습니다. アメリカ今日素晴らしい講義をなさってくださる최완기先生。 오늘 강의해 주실 최영기 목사님은 前に최완기先生はですね、4歳から14歳までの子供の伝道のために今全世界に行きながらそういう大切さを伝える先生で。 4살에서 14세까지 아이들에게 복음을 전하는 그런 분이십니다. 그 복음의 전도의 중요성을 강의하시는 분입니다. 早速拍手を持って先生を迎えたいと思います。おはようございます。 지난주에 저희들이 삿포로에서 같은 컨퍼런스를 가졌습니다. 先週札幌においてですね、同じセミナーをやりました。 제가 일본을 처음 방문한 해가 1978년입니다. 私初めて日本に訪問した時はですね、1987年。 나눠줘왔지. 1978년. 그때 조용기 목사님께서 일본 구령운동을 위해서 その時ですね、韓国の조용기先生がですね、日本のために1,000만 명을 구원하자. その時ですね、1000万人の霊魂を福音派という題を持って活発しましたけども、 그래서 거의 1년에 몇 차례씩 오셨습니다. そういうことで私は何回もですね、日本に訪問することができました。 오사카 홍해당에서 수천 명 일본 성도들이 모였습니다. 大阪にある会場で何千人の集まってですね、集会を開きました。 제가 그때 일본에 처음 와서 その時私が初めて来て、 좀 일본 교회에 대한 그 마음의 부담을 가졌습니다. 日本の教会に対して心からなんか不安を持つようになりました。 그 당시 한국 교회는 최고 부흥 전성기를 맞고 있었기 때문에 私が日本に初めて来たその当時は韓国の教会のではですね、一番リバイバルされている時でありました。 어떻게 하면 좀 일본 교회가 한국이 경험했던 그런 부흥을 경험할 수 있을까? どのようにしたら韓国の教会が経験したそのリバイバルを日本の教会にもなんとか影響を与える、日本にもそういうことがあればいいなと、そういう心のもとに日本になりました。 기도를 열심히 했던 기억이 납니다. その時私そういうことで本当に熱心に祈った時も祈ったことが今覚えられます。 그 후로도 여러 번 일본을 방문하고 その後また何回もですね、日本に参りました。 한
7, 8년 전에 7年か8年前に 일본 어린이 전도를 위해서 日本の子供たちの伝道のために 저희들이 영어 교재를 만들고 英語のテキストを作り 오사카에서 실험실을 만들었습니다. 大阪においてですねそのテキストを実現するそういう学校を作りました。 그래서 오사카에서 여러 군데서 지금도 영어를 가르치면서 복음을 전하고 そ 있습니다. れで今もですね大阪の地域でですねその英語のテキストをいろんな箇所で教えてくるそういう学校があります。 시간 관계상 時間の関係で 좀 일본 교회에 대해서 할 말은 많지만 日本の教会についていろんなことをお話ししたいと思いますけども 오늘 414 윈도우와 일본 교회라고 하는 주제로 時間がありますので今日はですね特別にですね4歳から14歳までの子供福音家または日本の教会という題を持って一緒に分けさせたいと思います。 오늘 오전 시간과 오후 시간을 今日午前の時間と午後の時間をとってですね 여러분과 함께 하기를 皆さんと共 원합니다. にしたいと思います。 다음 세대, 차세대는 아주 중요합니다. 次の世代、次世代はですね本当に大切な世代であります。 사실 전 세계적으로 모든 목회자들과 교회들이 차세대, 다음 세대를 강조합니다. もちろんですね全世界の先生方々はですね次の世代、次世代については強調しています。 그런데 그렇게 강조함에도 불구하고 다음 세대가 무엇인지 정확하게 모릅니다. でもですねそれぐらい次世代の大切さについて強調はするんですけども本当にこの次世代というそういう世代がどういう世代であるかはなかなかわからないとそういうことになりました。 여러분 제일 역설적인 것은 많은 목회자들과 교회들이 다음 세대, 차세대를 강조하는데 皆さん本当に逆説的にですね教会ごとに次世代については強調はしているんですけども 그 다음 세대가 뭔지를 몰라요. その次の世代が何であるかそういうことをなかなか詳しくわからないそういう状態に今なっているんです。 그래서 오늘 우리가 이 강의를 시작할 때 ですから今日は講義を始めながらですね 다음 세대의 정의를 내리는 것이 중요하다 생각합니다. 次世代は何であるか正義を正義についてまず学ばないといけないと思います。 한국어 성경과 일본어 성경이 비슷합니다. 韓国の聖書と日本の聖書は少し似ていますけども 한국어와 일본어가 한자의 영향을 받았습니다. 韓国の聖書と日本の聖書は漢字の影響を受けましたので少し似ています。 저도 어렸을 때 한자를 배웠습니다. 私も幼い頃から漢字を学びました。 아주 열심히 熱 공부했습니다. 心で勉強しました。 대부분의 한자를 다 읽고 ほ 이해합니다. とんどの漢字はもう読んでですね理解できています。 그러나 우리 한국 사람들이 발음하는 것과 일본 사람들이 한자를 발음하는 것이 で 틀립니다. も韓国人が韓国人と日本人が見てですねその漢字を読むときは発音は少し違うんです。 특별히 일본 사람들조차도 같은 한자를 발음하는 것이 다른 것을 제가 발견했습니다. 私が資料限りはですね日本人にとってもですね同じ漢字をですね同じく発音するそういうものじゃなくて違う発音するんじゃないかと私は分かりました。 찬송을 부를 때 한자가 나오면 그 위에다가 음역을 다는 것을 それは 보았습니다. 私今回来てですね日本語の聖書賛美をしながら漢字の上にそれをどのように読むかそれを読み方を上に載せてたそういう賛美歌を見ました。 그것이 한국어하고 일본어하고 더 큰 차이점입니다. それが本当に韓国と日本語の違い点じゃないかなと思います。 제가 이해하기로는 한국어 성경과 일본어 성경의 다음 세대, next generation이라고 하는 단어가 없습니다. 私が知る限りはですね韓国語の聖書と日本の聖書には次の世代
次世代についてその単語が出てこないんです。 성경에 그런 단어가 쓰이질 않았어요. 聖書はそういう言葉を使わなかったんです。 그래서 한국어 성경을 한 예를 들면 후손 혹은 자손으로 번역을 했습니다. それで次の世代という言葉がないからどういうふうに表現したかと言いますと子孫そのぐらいで単語を使ったらしいです。 그러나 영어 성경을 보니까 너무 분명하게 next generation으로 번역을 했습니다. しかし英語の聖書を読ませてですね、本当に確かではっきりとその次の世代にですね、next generation と言ってそれように翻訳していることを見ました。 그래서 이 영어권에 있는 사람들은 다음 세대를 잘 이해합니다. ですから英語の聖書はまた英語のそういう雰囲気で育った人はですね、next generation という次世代についてちゃんとした考えを持っているんです。 저는 그 다음 세대, 차 세대를 정의를 내릴 때 다음 세대는 어린이다. 그렇게 정의를 내릴 수 있습니다. 私が次世代について制御するときは次世代は子供であるとそのように話したいと思います。 왜 다음 세대가 어린이입니까? なぜ次世代が子供ですか? 두 가지 이유에서 2つの理由があると思います。 첫 번째는 성경적인 개념에서 다음 세대는 어린이입니다. ですから聖書的な考えで見ますと次の世代は子供なんです。 그리고 전략적인 개념에서 다음 세대가 어린이입니다. 戦略的な考えで見ても次の世代は子供です。 하나님의 최고 관심사가 무엇입니까? 神様の一番関心事は何でしょうか? 하나님이 가장 관심을 쏟는 것은 영혼입니다. 神様が一番関心を持っていらっしゃることは魂なんです。 특별히 그 많은 영혼 중에서 하나님은 어린이들의 영혼에 관심이 많습니다. その魂の中で格別に神様は子供たちに関心を持っていらっしゃるんです。 이것이 성경의 가르침입니다. これは聖書の教えであります。 예수님께서 하루는 이 땅에서 사역을 하실 때 イエス様はこの世で働きをなさる時ですね。 마태복음 19장 14절 말씀 보니까 예수님이 이런 말씀을 하셨습니다. マタイの14章14節を見ますとイエス様はこうおっしゃいました。 어린 아이들을 용납하고 내게 오는 것을 금하지 말라. 子供たちを許してやりなさい。邪魔をしないで私のところに来させなさいとおっしゃいました。 천국이 이런 사람의 것이니라. 天国は天の御国はこのような者たちの国なのですとイエス様もおっしゃいました。 그런데 이 말씀을 우리가 정확하게 이해하기 위해서는 でもですね、私たちこの御言葉をよく理解するためには 왜 예수님이 이 말씀을 하셨는지 그 배경을 이해해야 합니다. なぜイエス様はこのような話をしたかその背景を知らないといけないと思います。 여러분 우리가 사복음서를 읽어보면 皆さん4つの福音書を読んでみますと 예수님 계신 곳에는 항상 많은 인파가 모였습니다. イエス様がいらっしゃる場所にですね、多くの群衆たちが集まりました。 사람들이 모이면 반드시 여자들도 모이고 아이들이 모였습니다. だから群衆の中には女性の方もいるし子供たちもたくさんいました。 그런데 아이들은 특징이 있어요. でもですね、子供たちを見ますと特徴があるんですね。 아이들이 있는 곳에는 항상 시끄럽습니다. 子供たちがいる場所はいつもうるさいんです。 아이들은 뛰어다닙니다. もう走り回ってるんです。 그리고 어른들이 무슨 일을 하든지 상관하지 않습니다. でも子供たちは大人が何をしているか関心ないんです。 지난 주일 저녁 예배 신사포로 성서교회에서 드렸는데 先週の夜ですね、新札幌聖書教会での礼拝がありました。 그 교인들이 미국에서 오시고 한국에서 오신 저희 선교팀들을 대접한다고 음식들을 아주 진수성찬을 차렸는데 韓国からまた日本、アメリカから選挙チームが来ましたので、信徒さんたちがですね、もてなしをするためにたくさんのおいしいものを作ってくださいました。 그런데 아이들이 그냥 그 상 차려는 데 옆에서 뛰고 뭐 점프하고 난리가 났어요.
でも子供たちがですね、そのパーティーの場所の中でですね、もうジャンプしたり走り回ったりうるさくしました。 뭐 마루에서 먼지 나는 거 상관하지 않습니다. もう本当に走り回ってですね、自分がそう言っても関係なかったんですね。 이게 아이들의 특징이에요. これは子供たちの特徴なんです。 그래서 제자들이 예수님이 말씀을 전파하는데 방해가 된다고 생각해서 아이들을 쫓아버린 것입니다. でも弟子たちはですね、子供たちがイエスの御言葉を伝えるのに邪魔になるから追い出そうとそういうふうに考えたらしいです。 예수님이 그 광경을 보시고 イエスもそれを見て 그 뛰어다니고 시끄러운 아이들을 꾸짖은 것이 아니라 そううるさいその子供たちに叱ったんじゃなくて 제자들을 꾸짖으셨어요. かえってですね、弟子たちを叱ったんです。 아이들은 내게 오는 것을 금하지 말아라. 子供たちが私の元に来るのを許しちゃいけない。 천국이 이런 자의 것이니라고 말씀합니다. ですから天国はその子供たちのためのようであると。 제자들의 눈에는 弟子たちの目で見ますと 아이들이 예수님의 사역과 자기들의 사역에 도움이 된다고 생각하지 않았습니다. 自分の働きとまたイエス様の働きに何も役に立たないとそういうふうに思いました。 오늘날 현대 교회 목회자들이 똑같은 생각을 갖고 있어요. 僕先生たちが弟子たちのようなそういうの同じ考えを持っていらっしゃるんじゃないかなと思います。 그래서 아이들을 어른 사역에서 어떻게 해서든지 떨어뜨려 놓으려고 합니다. ですから子供たちはですね、この大人の働きから何とかして離れそうとそういうふうに思ってるんです。 여러분 이것이 잘못된 것입니다. それが間違いじゃない。 어른들이 예배드리면 아이들도 같이 예배드릴 수 있도록 만들어야 大 합니다. 人たちが礼拝をするとき、子供たちも一緒に礼拝を捧げないといけないんじゃないですか。 그리고 부모와 자녀가 함께 예배드리는 그런 전통도 만들어 가야 합니다. で親と子供たちが一緒に礼拝を捧げるその伝統も作らなければならないと思います。 그래서 아이들 생각에 이 예배가 우리를 위한 것이다 하는 생각이 들어야 합니다. ですから子供にとってですね、この礼拝が私たちのための礼拝ではないかとそういうのを思うぐらいそういうふうにしないといけないと思います。 제가 여러분에게 자세하게 皆 말씀드리겠습니다. さん詳しく戻って話したいと思います。 특별히 한국 교회와 일본 교회가 이 일에 실패했습니다. 私の考えではですね、これをそういうことを日本の教会と韓国の教会が失敗したんじゃないかと思います。 여러분 사도 바울의 전도 선교 전략을 보면 使徒バルの宣教の戦略を見ますと 특별히 디모데후서 2장 2절 한 절에서 바울의 전략이 아주 명료하고 명확하게 드러나는 것을 볼 수 있습니다. セカンドティモテの2の2章を見ますと使徒バルの宣教の戦略をはっきりとしているんです。 바울 사도가 그의 사랑하는 영적 제자, 영적 아들 디모데에게 이렇게 부탁합니다. パウロがですね、本当に愛する霊的な子供であるティモテにこういうふうに頼みます。 또 내가 많은 주민 앞에서 내게 들은 바를 충성된 사람에게 부탁하라. 多くの証人の前で私から聞いたことを他の人に身も教える力を得る忠実な人たちに委ねなさいとそういう 그들이 또 다른 사람들을 가르칠 수 있으리라고 부탁했습니다. また他の人たちに教えるそういうことができると話しました。 여러분 우리가 이 한 절 속에서 でこの一節の中でですね、 바울의 전략을 볼 수 있는데 パウロの戦略を見ることができるんです。 이 전략이 무엇이냐? その戦略は何であるでしょうか。 세대에서 세대로 이어지는 전략입니다. 世代から世代につながるその戦略でありました。 우리가 영어로 이야기하면 英語で話しますと generation to generation strategy입니다. ジェネレーションとジェネレーション戦略なんですね、ストレージ。 여러분 믿음의 대이음이 성경을 관통하는 주제예요. 皆さんこの信仰が続けて次の世代に継承するということが聖書の本当の大切なポイントであります。 내가 믿은 예수 그리스도, 私が信じるイエス・キリスト、 내가 받은 복음, 私が受けた福音、 그것이 내 당대에서 끝나는 것이 それ 아니라 が私の世代で終わるんじゃなくて、 내 자녀 때에 전파되고 私の子供たちにも継承し、 그리고 내 손주 때
전파가 その 돼요. 孫たちにも継承し、 그 후대에 계속해서 예수 그리스도 재림하실 때까지 이어져야 それ 합니다. 続いてですね、主イエス様が再びこの世にいらっしゃるまで信仰を継承していっちゃいけない。 이것이 끊어지면 교회가 끝납니다. それが途中でやめたらもう教会も終わりだと思います。 이것이 끊어지면 기독교의 존재 자체가 사라집니다. だから子供たちにこの信仰を続けることが本当にスタートしたらですね、キリスト教自体が存在の理由がなくなると思います。 바울의 이 전략 때문에 使徒パウロのこの戦略のゆえにですね、 복음이 현재까지 전 세계 5대양 6대주에 걸쳐서 전파될 수 福音がで 있었습니다. すね、全世界に振りまいて今伝えてられるんです。 복음이 예루살렘에서 시작해서 福音がジェルサレムから始まってですね、 사마리아를 통해서 サマリアを通過して、ヨ 그리고 유럽을 통해서 ーロッパを通して、 유럽에서 아시아로 ヨーロッパからアジア 그리고 한국을 통해서 이제 전 세계로 また韓国からまた全世界の方に 모든 족속들이 예수 그리스도의 복음을 듣게 되었다고 하는 で 것입니다. 全ての民たちがですね、福音を聞くようになりました。 특별히 세대에서 세대로 이어지는 전략 중에 で特別にですね、世代から世代につながるその戦略の中で 가장 중요한 것은 一番大切なことは 지도자를 세우고 지도자를 키우는 것이 중요합니다. 指導者たちをまた指導者たちを作る、立て上げる、そういうことなんです。 여러분 오늘 디모데후서 2장 2절 한 절 속에서 セカンドティモティのこの先ほど読みましたその一節の中でですね、 우리는 4세대를 봅니다. 4世代をここで見ることができる。 바울이 1세대입니다. 1世代がパウルだ。 디모데가 ティモテ 2세대입니다. が2世代。 충성된 사람이 忠実 3세대입니다. な人が3世代。 또 다른 사람이 4세대. で他の人が4世代になるんです。 지금 우리 교회가 여러분의 교회가 이렇게 4대에 걸쳐서 복음이 전파되고 있습니다. 今ですね、私の教会も皆さんの教会にもですね、4世代にまで福音が今継承していると思います。 이 바울의 전략을 이어받은 교회들이 전 세계적으로 그렇게 많지 않습니다. 皆さんこのパウロのこの宣教の戦略を受け取った教会がですね、全世界にですね、あまりも多くないんです。 바울 사도는 그의 사역을 통해서 많은 지도자들을 세웠습니다. シトパウロはそういう戦略を通して多くの指導者たちを立ちました。 자기가 주님 앞에 비록 갈지라도 그 후에 남아서 차세대 다음 세대 지도자들이 그의 바울의 모든 사역을 이어받을 수 있도록 もし自分が天の御国に帰れないともその続いてですね、自分の信仰の宣教の戦略を持って続けて励むそういう指導者たちをたくさん作り上げたらしいです。 다음 세대 지도자들을 세웠어요. 次の世代の指導者たちを作り上げました。 몇 예를 들면 例えばですね、 디모데가 있습니다. テモテがあります。 디도가 있습니다. ティトもあります。 마가와 빌레몬이 있습니다. マガとピレモンがあります。 브리스길라와 아굴라 부부가 プリスキ 있습니다. ラアグラがあります。 에바브로가 エ 있습니다. バブラがあります。 베베 여집사가 있습니다. ベベの 이렇게 수를 헤아릴 수 없을 정도로 많은 다음 세대 지도자들을 양성했다고 하는 것입니다. このように数多くですね、使徒パウロは次の指導者たちをたくさん立ててあげました。 그런데 우리가 구약 성경을 보면 でも旧約聖書を見ますと、 역사적인 교훈을 배울 수 있는데 そこから歴史的な教訓を得ることができると思います。 이스라엘의 역사는 다음 세대를 세우는 일에 실패했다고 하는 것입니다. イスラエルの歴史はですね、次の世代を作り出すのが失敗したとそういうふうに私たち見ることができるんです。 이스라엘 전체 역사, 구약의 전체 역사를 통해서 イスラエルのすべての歴史と旧約のすべての歴史においても 다음 세대를 세우는 것에 실패한 것이 次の世代を立てることに失敗したことが 얼마나 그들에게 치명적이었는가를 우리들에게 잘 보여줍니다. それがどんなに彼らに危なかった致命的なことだったかを私たちに教えてください。 한 번 실패가 큰
구약 전체에 영향을 미쳤다고 하는 것을 오늘 우리는 배워야 합니다. 一回のその失敗がですね、旧約全体にどれぐらい悪い影響を与えたかをそれを私たちは学ばないといけないと思います。 여러분 시간 관계상 제가 다 읽지 않겠습니다. 時間のせいで全部読まないんですけども、 사사기 2장 10절 말씀을 四式 보면 2章10節から見ますと、 그 세대 사람도 그 조상들에게로 돌아갔다. その同世代のものも皆その先祖のもとに集められた。 그 외에 일어난 다른 세대는 여호와를 알지 못하며 次の世代はイエス神様を知らなかった。 여호와께서 이스라엘을 위하여 행하신 일도 알지 못하였더라. 그런 말씀이 나옵니다. 神様がイスラエルのために行ったことも彼らは知らなかった。そういうように여러분 이 한 절 속에 그 세대와 다른 세대라고 하는 말이 나옵니다. この箇所を見ましてですね、同世代とまた他の世代という2つの世代が出てくるのを見ることができるんです。 그 세대는 어떤 세대입니까? でその同世代は誰でしょうか。 그 세대는 여호수아와 여호수아를 따랐던 장로들과 백성들을 의미합니다. その世代同世代はですね、ヨシュアとそのヨシュアに従った長老たちの世代であると。 그 세대는 여호와께서 이스라엘을 위하여 행하신 일을 아는 사람들이었어요. その世代はですね、神様がイスラエルのために行ったすべての御業を知っている世代でありました。 여러분 기독교는 체험의 종교입니다. 皆さん、キリスト教はですね、体験の宗教であります。 체험이 없으면 体験がなければ 30년, 40년 예수 믿어도 그 사람은 제대로 주님의 백성이라고 말할 수 없어요. 体験なければ30年、40年いくら教会に通ってもですね、クリスチャンにあまり足らないんじゃないですか。 그러나 예수 그리스도를 인격 대 인격으로 만나고 でもですね、イエス様を人格で会えば 성령의 능력을 받고 聖霊の力を得る 여러 가지 영적 체험이 い 있어요. ろんな霊的な体験をすることができる。 그 사람은 절대로 좌로나 우로나 치우치지 彼 않습니다. はそういう経験をもらった人は絶対右に左に예수님을 배반하지 않고 끝까지 따르는 제자가 될 수 イエス 있습니다. 様を続けて従うそういう素晴らしいクリスチャンになるでしょう。 그래서 예수님이 나를 위해서 무슨 일을 행하셨는가 아는 것이 중요하고 체험하는 것이 중요합니다. ですからイエス様は私たちに何をなさっていらっしゃるか、その御業を知ることとそれを体験することが大切なんです。 그런데 문제는 그 세대가 다 조상들에게 돌아간 후에 생기기 でこ 시작했습니다. の箇所を見ますと、その同世代が全部神様の身元に集められた、身元に戻ったその後のことなんです。 그 세대가 다 조상들에게 돌아간 후에 일어난 세대가 있는데 그 세대가 다른 세대입니다. その同世代が全部自分の先祖に集まれたその後に出てくる次の世代、他の世代というんですけど、その世代が出てくるわけです。 이 세대는 여호와를 알지 못하는 세대라고 사사기 2장 10절이 말합니다. 四式2章10節を見ますと、この世代はですね、神様を知らないというそういう世代。 이 세대는 여호와께서 이스라엘을 위하여 행하신 일을 알지 못하는 세대라고 こ 말합니다. の世代はですね、神様は一体彼らに対してどういう御業をなさったかを知らない存在であります。 광야에서 만나와 메추라기로 굶지 않고 매일같이 먹이신 그 경험이 없어요. 彼らこの世代はですね、あるので神様がマナとまた鳥もくださったその御業を全然知らないそういう世代であります。 홍해를 마른 땅까지 건너게 하신 그런 체험이 없어요. 航海はですね、本当に航海を渡るそういう経験もないそういう世代でありました。 하나님께서 직접 전쟁에 주도권을 쥐고 가나안 족속들과 직접 싸워서 승리케 하신 그 체험이 없어요. 神様が本当に戦争の主権を取ってですね、彼らの代わりに戦ってあげたそういう経験もないそういう世代である。 그래서 이 세대는 여호와를 버렸습니다. ですからこの世代は神様を捨てるそういうことになります。 여호와를 버린 결과가 무엇입니까? 神様から離れたそういう結果はどうなっているでしょうか。 바알들을 섬겼다고 성경은 말합니다. 聖書はですね、彼らがバールを拝んだとそういうふうに話しています。 여러분이 다음 세대를 세우지 못하면 もし私たちがですね、次の世代を立てることができなければ、 다음 세대 믿음의 대이음을 수행하지 못한다면 次の世代が続けて信仰を継承することができないならば、 그 세대는 예수를 버립니다. その世代は多分イエス様から離れるでしょう。 그리고 세상 신들을 섬깁니다.
かえってですね、この世の空想を拝むようになるでしょう。 세속주의의 종이 되어서 삽니다. 世俗的なしもべになって生きるでしょう。 오늘 우리가 여기서 모세라고 하는 지도자와 여호수아라고 하는 지도자의 리더십의 차이를 배울 수 있습니다. ここでですね、私たちはモーセとヨシュアのこのリーダーシップについて学ぶことができるでしょう。 구약 성경에 가장 위대한 인물 두 사람을 꼽는다면 旧約聖書の中で一番優れた人物2人を選ぶと言ったら 첫 번째는 모세요, 두 번째는 여호수아. 1番目はモーセで2番目はヨシュアと。 모세는 이스라엘을 출애굽시킨 사람입니다. モーセはですね、イスラエルの民をエジプトから脱出したそういう人物であります。 목이 곧을 대로 곧은 이스라엘 백성을 가나안 직전까지 인도한 믿음의 영웅이었습니다. 首が硬くなったイスラエルの民をカナンの地の直前までリーダーした人がモーセであります。 그러나 모세는 자기가 꿈에도 그렸던 가나안 땅, 약속의 땅에 들어가지 못했습니다. しかしですね、モーセはですね、もう本当に願ったそのカナンの地に彼は入ることができなかった。 여호수아는 약속의 땅 가나안을 정복했습니다. でもヨシュアはですね、カナンの地を征服しました。 그 정복한 땅을 그의 백성들 각 지파에게 분배했습니다. で、征服したその地をですね、各地派にですね、分けてあげた人がヨシュアです。 두 사람 다 위대한 하나님의 この 사람이었지만 2人は本当に偉大な神様のものでありました。 두 사람의 차이점이 있는데 でもこの2人でですね、違い点があるんです。 모세는 여호수아와 갈렙 같은 다음 세대 지도자를 세웠지만 モーセはですね、ヨシュアとカレブような素晴らしい指導者たちを立てたんですけども、 여호수아는 다음 세대 지도자를 세웠다고 하는 말이 성경에 한 번도 안 で 나와요. も聖書を見ますと、ヨシュアはですね、次の世代のリーダーを作ったそういう話が出てこないんです。 여러분 여호수아는 다음 세대를 세우는데 실패한 사람입니다. ですからヨシュアはですね、次の世代のリーダーを立つことに失敗したわけなんです。 여러분 여호수아의 사역은 외형적으로 화려했어요. ヨシュアのこの働きを見ますと、海面的にはすごく本当に何ですか、もう本当に海面的には素晴らしかったです。 여러분 여러분의 사역이 외형적으로 화려할 수 있어요. 皆さん、私たちの働きの中でですね、海面的にまた本当に素晴らしいことがたくさんあると思います。 큰 교회당 건물도 짓습니다. ある人はもう大きい教会等を建てる人もいるでしょう。 성도들 어른들도 많이 모입니다. たくさんの信徒さんが集まるそういう教会もあるでしょう。 그러나 다음 세대를 세우지 않으면 でも次の世代を立てることに失敗したら、 사역면에서는 성공했을지 働 몰라요. きに面では見たらすごく成功したかもしれないですけど、 그러나 미래는 없는 것입니다. でも未来はないということなんです。 제가 이것에 대해서 여러분에게 더 자세하게 でこ 말씀드리겠습니다. の点についてもうちょっと詳しく話してみましょう。 여호수아가 사역면에서는 성공했습니다. ヨシュアを見ますと、働き面で見たらすごく成功した人なんです。 그러나 다음 세대를 세우는 일에는 실패했다고 하는 것입니다. でもしかしですね、次の世代を立てることには失敗したという。 그래서 여호수아가 열조에게 돌아간 후에 즉각적인 결과가 で 나타납니다. すから聖書を見ますと、ヨシュアがですね、自分の先祖に集められた後にはですね、もうそのまま次のことを起こるわけなんです。 여호수아가 죽은 후 사사기 시대가 시작되는 거예요. ヨシュアが死んだ後には四式が始まるわけなんです。 사사기 시대에 영적 암흑 시대가 다가왔다고 하는 것입니다. で、ヨシュアが死んだ後には四式時代にはですね、霊的な暗黒の時代が始まったわけなんです。 여러분 사사기의 중요한 주제가 무엇입니까? 四式の一番大切な主題が何でしょうか。 여러분 신명기의 주제는 기억하라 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 계속 반복돼서 나오는 말씀 때문에 기억하라 remember라고 하는 말이 신명기의 주제입니다. で、新明記を読みますと、覚えなさい覚えなさい、そういう言葉を繰り返って出てくるから、新明記の主題がですね、覚えるってそういう言葉になる。 그런데 사사기를 보면 사람이 하나님이 없으므로 자기의 소견에 옳은 대로 행했다고 하는 말이 반복돼서 四式を 사용돼요. 読みますと、何が繰り返って出てくるかと言いますと、神様がいないから自分の考えで何かすると、そういう言葉がたくさん出てくるんです。 여러분 우리 예수 믿는 사람은 하나님의 말씀이 우리의 말과 행동의 규범이 됩니다. イエス様を信じる私クリスチャンたちはですね、
神様の御言葉自体が私たちの合意の模範になるわけなんです。 그래서 우리는 하나님 말씀에 따라 삽니다. ですから私たちは神様の御言葉に従って生きていくことなんです。 그런 하나님 없는 사람들은 でも神様がない人々はですね、 자기 소견에 옳은 대로 삽니다. 自分の考え通りで生きていくわけなんです。 이것이 예수 믿는 사람과 안 믿는 사람의 본질적인 차이인 것입니다. これがイエス様を信じる者と信じない者の根本的な違い点であると思います。 사실 여호수아가 차세대를 세우는 일에 성공했다면 もしですね、ヨシュアがですね、次の世代を立てることに成功したならば、 사사기 암흑 시대가 없었을지 몰라요. 詩式の中ではですね、霊的な暗黒の時代はなかったでしょう。 구약 성경 전체에 후에 일어났던 암흑 시대도 없었을지 また 몰라요. 旧約時代のその一方にですね、出てくる暗黒の時代もなくなったでしょう。 여러분 이스라엘이 북왕국 이스라엘과 남왕국 유다로 분단되고 イスラエルがですね、北イスラエルと南のユダに分けてしまうわけです。 그 패역한 두 왕국 백성들이 本当に罪深い2つの民族がですね、 하나님의 심판을 받아서 神様の裁きを受けてですね、 북왕국 이스라엘은 아수르로 포로로 잡혀가요. 北のイスラエルはアッスルから滅ぼされて、 남왕국 유다는 바벨론으로 포로로 잡혀가는 그런 비극도 없었을지 また 몰라요. 南のユダはですね、バベロンに滅びに行くそういう悲劇はなかったでしょう。 단 한 번의 실패가 たった1回の失敗が 이런 어마어마한 영적 암흑 시대를 초래했다고 하는 사실을 우리는 배워야 합니다. このような本当にものすごいこの霊的な暗黒の時代がそこから始まったということを私たちは学ばないといけないと思います。 여호수아는 차세대를 세우는 일 별거 아니라고 생각했을지 모릅니다. 私の考えではですね、ヨシュアがですね、次世代を作るということがあまりにも大切ではないと、そういうのを思ったんじゃないかなと考えます。 하나님은 그러나 이것이 아주 중요한 것이라고 말씀합니다. でも神様はこれがどんなに大切であるかを教えるわけなんです。 이게 역사의 교훈입니다. これが歴史的な教訓であります。 다른 한 예를 소개하겠습니다. 他の例を一つ挙げましょう。 사무엘입니다. サムエルなんです。 사무엘이 얼마나 훌륭한 皆 사람입니까? さん、サムエルはこんなに素晴らしい人物でしょうか。 사무엘은 뛰어나고 훌륭한 사사였고 선지자였고 지도자였습니다. 彼はですね、本当に優れた士師であり、また預言者であり、指導者でありました。 그러나 사무엘 역시 역사의 교훈을 잊은 사람이었습니다. でもサムエルその人もですね、そのような歴史の教訓を忘れた一人の中でいる一人でした。 제가 여러분에게 부연하게 설명하지 않겠습니다. 皆さんにも詳しくは説明しないと思いますけども、 여러분 사무엘이 어떻게 태어난 거 아시죠? 皆さんがもうサムエルがどのように生まれたかご存知でしょう。 그 어머니 한나가 お母さんハンナがですね、 아이가 없어서 子供がないから、 그래서 그의 남편이 첩을 드립니다. ですから自分の旦那がですね、他の妻を 부인 나라고 하는 여자가 아들을 낳고 その他の女性から子供を産み、 본처인 한나를 핍박합니다. 本当に自分の妻である 아들이 없기 때문에 핍박합니다. 子供がないから本当に 자기는 아들을 가졌다고 아주 자랑스럽게 뻐깁니다. ですから旦那さんがですね、ハンナを叱るんですね。しかし子供を産んだ女性はすごく愛があるそうです。 그래서 한나가 매일같이 성전에 가서 하나님 앞에 울고 기도합니다. ですからハンナはですね、毎日礼拝堂に行って神様に祈るわけなんです。 우리 하나님은 성도의 눈물을 보시는 하나님이십니다. 神様は信徒さんの涙を見る神様だろうと信じます。 여러분 목회하면서 신앙생활하면서 많이 하나님 앞에 눈물을 보이시기 바랍니다. 皆さん本当に公開しながらですね、たくさんの涙を神様に見せてください。 눈물을 보이는 사람은 복이 있습니다. 涙を神様に見せる人は 하나님이 한나의 눈물을 보시고 神様はハンナの涙を見ました。 그 태를 여셨습니다. それで子供を産むようにしました。 그리고 아들을 주셨습니다. それで大人の子を
得るようになりました。 그래서 한나가 아들을 낳자마자 이름을 사무엘이라고 で 지었습니다. ハンナがですね、こう男の子を産んだ後にですね、彼の名前をサムエルと名付けました。 사무엘이라고 하는 이름의 뜻은 하나님이 들으셨다 하는 뜻입니다. サムエルの名前の意味はですね、神様を聞いてくださったというそういうことなんです。 그래서 젖을 떼자마자 그 어린 나이에 엘리 제사장 밑으로 보냈습니다. ですからサムエルが少し大きくなってですね、そのまま直接エリー大使たちのその下に送りました。 사무엘은 어려서부터 하나님의 법도를 배우고 보고 자란 사람이었습니다. ですからサムエルはですね、幼い時から神様の御言葉、また神様の法律を学びながら育っていくことができました。 나시린으로 자랐습니다. ナザレの人になるとして生きていきました。 그런데 그를 가르쳤던 엘리 제사장은 이 명목상의 제사장이었지 이 사람은 무능한 사람이었습니다. でもこのサムエルを教えたエリー大使たちはですね、彼はただ名目的な、ただ名前だけ大使長であるそのぐらいでありました。 엘리 제사장이 대를 이어서 자기 두 아들들에게 제사장을 임명했는데 エリー大使社長はですね、大使長は自分の2人の子がいたんですけど、彼らにですね、その大使を継承したんですね。 그런데 그 두 아들이 제사장이지만 하나님의 제사를 멸시하는 사람들이었습니다. でもこの2人の子はですね、大使でありながらもですね、本当に礼拝をちゃんとしなかった。 그래서 하나님이 진노하셨습니다. それで神様も怒りました。 하나님이 사무엘에게 내가 그 두 아들을 엘리의 두 아들을 심판하겠다고 말씀하셨어요. 神様がですね、サムエルにですね、エリの2人の子を私が裁くとそう言いました。 여러분 그 말씀대로 블레셋과의 전쟁에서 엘리의 두 아들 두 제사장이 동시에 죽습니다. それで神様がおっしゃった通りに、ブレセという軍人たちの戦争の時、エリの2人の子はそこで戦争で亡くなってしまいます。 그리고 사무엘이 이 엄청난 비극적인 사건의 목격자였어요. でサムエルがですね、その悲劇な場面を目撃した人でありました。 사무엘이 증인이었어요. だからサムエルがですね、証人でした。 그런데 사무엘도 곧바로 이 역사의 교훈을 잊고 맙니다. でもサムエルもですね、本当にその歴史の教訓を忘れてしまうわけなんです。 사무엘이 늙었습니다. サムエルが年取りました。 두 아들 요엘과 아비야를 사사로 세웁니다. サムエルは自分の2人子を志士として立ちます。 이 두 아들은 부엘세바에서 사사가 되었습니다. ヨエルとアビヤがですね、ブエルサバで志士がなります。 그런데 이 두 아들들은 사무엘의 행위를 따르지 않고 でもこの2人子はですね、お父さんであるサムエルのその働きに従うんじゃなくて、 자기 이익을 따라서 뇌물을 받고 재판, 판결을 굽게 했다고 말했습니다. で聖書を言わすとこの2人子はですね、お金をもらってですね、正しい判断をしない、そういうことになってしまいました。 그래서 이스라엘 장로들이 아주 급하게 사무엘 앞에 나왔습니다. ですからこれを知ったイスラエルの長老たちがですね、急にサムエルの前に 그리고 이렇게 말합니다. こういうふうに言いました。 당신은 늙었습니다. あなたはもう本当に年取っている。 당신의 두 아들들이 사사로 수행을 받았지만 2人の子が志士として役を立てるんですけども、 당신의 행위를 따르지 않습니다. あなたしたことをそのまま従わないんです。 그렇기 때문에 우리들에게도 이웃 나라와 똑같이 인간 왕을 세우게 하여 주시옵소서 하고 요청합니다. ですから私たちもですね、他の隣の国のように人間である王を立てるようにしてくださいとそう言ったんです。 사무엘은 이 말을 듣고 깜짝 놀랐습니다. サムエルはですね、その長老さんたちの話を聞いて本当にびっくりしました。 그래서 곧바로 하나님 앞에 나갑니다. それで直接神様見舞いて、 하나님 앞에 그 상황을 아뢰입니다. それで神様に今の状況を神様に 그때 하나님께서 사무엘에게 이렇게 その 말씀하십니다. 時神様がサムエルにこう言いました。 그들이 너를 버림이 아니요 彼らがあなたを捨てるんじゃなくて 나를 버려서 私を捨てたから 자기들의 왕이 되지 못하게 합니다. 自分の王にならないようにしてくると。 그래서 이 놀라운 그런 반전 때문에 이스라엘은 결국에는
사울이라고 하는 인간 왕을 세우게 됩니다. ですから結局ですね、イスラエルはですね、サウルという人を王に油注いで王にします。 여러분, 우리가 잘 알아야 되는 것이 이스라엘이라고 하는 나라가 이 사무엘의 실패 때문에 신정국가에서 왕정국가로 바뀌게 됩니다. ですからこの歴史を見ましてですね、本当にサムエルのこの過ちによって神様中心の国から人間中心の国になってしまうわけです。 여러분, 오류가 없고 실수가 없고 정확하신 하나님이 왕이 돼서 다스리는 나라가 되어야 되는데, 皆さん過ちがない神様が治める国とならないといけないのに、 오류가 많고 실수가 많고 변덕장인 인간 왕이 이 백성을 다스리는 왕정 국가로 전환이 되었다고 합니다. その国が本当に過ちが多い人間が王になる、人間中心の王が王になったということが本当にそれが過ちでありました。 이스라엘 역사에서 가장 흑역사가 아주 강하게 나타난 그런 바로 시점이 사무엘 시대였다고 합니다. ですから本当にイスラエルの歴史の中でですね、一番暗い時期、その暗い時期が始まった時がただこのサムエルの時でありました。 한마디로 얘기하면 사무엘은 남은 많이 구했지만 一言で言いますと、サムエルはですね、多くの人々は救ったんですけども、 자기 자녀들을 구원하는 데 실패한 自分 사람이었습니다. の子供たちを救うことには失敗しました。 여러분, 오늘 우리들도 마찬가지입니다. 皆さん考えてみましょう。私たちも同じではないんじゃないかなと思います。 우리 예수 믿는 사람들이 私たちのイエス様を信じる者がですね、 특별히 이 구로베에 계신 우리 성도들이 特別にこの黒部地域にいらっしゃる皆さんがですね、 여러분이 낳은 자녀들을 위해서 열심히 기도해요. 皆さんから生まれた子供たちのためにですね、本当に頑張って祈らないといけないと思います。 여러분의 자녀들이 여러분의 신앙의 대임을 받아서 皆さんの子供たちが皆さんも信仰を続けて継承して、 여러분보다 더 훌륭하게 주님과 교회를 섬길 수 있도록 皆さんよりもっと素晴らしく神様と教会を使えることができますように、 여러분이 최선을 다해야 합니다. 皆さんが最善を尽くさないといけないと思います。 여러분이 기도해야 합니다. 皆さん祈らないといけないと思います。 사실 전 세계 교회의 역사가 実はですね、全世界の教会の歴史を見ますとですね、 여호수아의 실패, 사무엘의 실패를 계속 답습하는 것입니다. ちょっと見てみると、ヨシュアの失敗、サムエルの失敗を続けて繰り返していく、そういう状況ではないんじゃないかなと思います。 사실 사무엘처럼 우리들도 지난 30년, 40년 동안 믿음의 대이음에 실패했습니다. 考えてみると、過去30年、40年の間ですね、本当に私たちの子供たちに信仰を継承することを失敗したんじゃないかなとそう思います。 여러분, 창세기를 보면 皆さん創世記を見ますと、 가장 많이 반복되는 말씀이 一番多く反復している言葉はですね、 생육하고 번성하라고 하는 말씀입니다. 産めよ増えよという言葉なんです。 여러분, 이 생육하고 번성하라고 하는 명령은 産めよ増えよという命令はですね、 하나님의 최초의 명령입니다. 神様の最初の命令でありました。 그래서 신학적으로는 우리가 원초적인 명령이라고 だか 말합니다. ら神学的に言いますと、これが神様の原始的な命令であると、そういう 이 말씀이 얼마나 중요한지 창세기에서만 10번이 나옵니다. この言葉、この命令がどれぐらい大切であるかと言いますと、10回ぐらいですね、出てくるんです。 그런데 생육하고 번성하라고 하는 명령은 교회의 큰 두 가지 사명을 말합니다. これ、産めよ増えよというそういう命令はですね、教会にですね、大切な2つの使命であるということなんです。 첫 번째는 자녀들을 많이 낳아서 그 다음에 믿음으로 키우라고 하는 명령입니다. この命令の一つはですね、
たくさんの子供たちを産んで、それで増えなさいとそういう命令であります。 이것이 첫 번째 교회 사명인데 신앙의 대이음입니다. これが一番目の教会の使命であり、信仰の継承であります。 두 번째 교회 사명은 2番目の教会の 복음을 다른 사람들에게 계속해서 전하는 것입니다. 2番目の教会の使命はですね、続けて多くの人々たちに福音を述べ伝えることなんです。 이것이 바로 전도와 선교인 こ 것입니다. れは伝道と宣教と言います。 오늘 저와 여러분들이 今日私の皆さんがですね、 이 교회 2대 사명에 주력해야 합니다. 今話しました教会の2番目の使命に皆さん本当に頑張らないといけないと思います。 그러나 우리가 구약 성경을 더 나아가서 보면 旧約聖書をよりもっとですね、深く見てみますと、 이스라엘의 가장 위대한 왕 다윗도 イスラエルで一番素晴らしかった王であるダビデも 믿음의 대이음 사명에 실패했습니다. 信仰を次の世代に継承することを失敗しました。 그의 아들 솔로몬이 彼の子供のソロモンはですね、 다윗의 뒤를 이어서 왕이 되었을 때 ダビデを続いて王になりましたけど、 처음에는 하나님을 순전하게 섬겼습니다. 最初は本当に神様に本当に熱心でありましたけども、 그러나 그의 통치 말기가 で 되었을 も 때 その日の彼の王の最後の時はですね、 1000명에 가까운 처첩들을 들여서 1000名ぐらいの女性を自分の妻とし、 이방 여인들을 처첩으로 삼고 その中で異様人の女性も自分の妻とし、 그들이 가지고 온 우상들을 その異様人が持っている偶像をですね、 다 청산하지 아니하고 それ全部捨てないくて、 내버려 두게 そ 하니까 のまま置いといてですね、 결국에는 그의 통치 말기에 예루살렘 성 다윗성 온 사방에 산당을 세워놓고 그 산당에서 제사를 드렸다고 성경은 말합니다. そのせいでソロモンの王の最後の時期はですね、そのイスラエルの全国に空城を拝む場所があって、人々たちはそこにいて空城を拝むように、そういうことになってしまいました。 여러분 그 아놀드 토인비라고 하는 역사학자 아시죠? 皆さん、アーノルド・トインビという歴史学者がいるんですけども、 이분이 이런 말을 했습니다. 彼はこういうことを話しました。 인류에게 가장 큰 비극은 지나간 역사에서 아무런 교훈을 얻지 못하는 데 있다고 말했습니다. 人類にとって最大の悲劇は過ぎ去った歴史から何の教訓も得られないことであるという、そういうふうに言いました。 그런데 조지 산타나라고 하는 다른 역사학자는 ジョージ・サンターナという他の歴史学者はですね、 과거를 잊어버리는 자는 그것을 또다시 반복하게 된다라고 하는 유명한 말을 過 남겼습니다. 去を忘れてしまう者はそれを再び繰り返すことになると、そういう本当に有名な話をしました。 자, 오늘 우리가 이스라엘의 역사를 쭉 배웠습니다. 短い時間でですね、私たちのイスラエル歴史について 여호수아의 실패, ヨシュアの失敗、 사무엘의 실패, サムエルの失敗、 다윗의 실패, ダビデの失敗、 구약 성경 전체의 실패. 旧約聖書の全般的にですね言ったら失敗、 또 배웠습니다. それを歴史の教訓として得ることができました。 그런데 이 배운 역사의 교훈을 우리가 잊어버리면 で私たち学んだこの歴史の教訓を私も忘れてしまうならば、 우리는 똑같은 사람이 되는 거죠. 私も彼らと同じものになるでしょう。 미국 동부에 가면 뚜루 신학교가 있습니다. アメリカのですね、東部地域に行きますと、トゥルー神学という神学校が一つあります。 이 신학교의 실천 신학 교수 중에 레나드 스윗 박사가 있습니다. でその学問でレノルド・スウィーという実践神学の教授がいます。 근데 이분이 교회가 망해가는 네 단계를 영어의 M, 4M으로 설명을 했어요. 彼がですね、教会が滅びていくその段階をですね、4つの M を持って表現しました。 첫 번째 단계는 미셔널 처치입니다. 一番目の M はですね、見ますとミッショナルチョーチということがある。 이 교회는 사명이 주도하는 교회, 사명이 이끄는 교회입니다. この教会はですね、使命に従った教会なんです。 이 교회는 예루살렘 교회입니다.
といえばこの教会はですね、 사도행전 교회입니다. 예루살렘의 교회であり、シド교회 안티옥 교회입니다. 안티옥 교회는みたいな 한국의 초대교회입니다. 한국이一番最初できた教会の模様なんです。 이 교회는 교회 2대 사명. この教会はですね、教会の2番目の使命があったんじゃないですか。 자녀들에게 계속해서 믿음의 대의를 子供たちに続けて信仰を継承する教会。 그리고 두 번째 사명 선교하고 전도하는 일에 주력한 ま 교회입니다. た宣教師伝道に励んだ教会がこの教会にこの教会でしょう。 그런데 두 번째 단계로 내려가면 その次の段階に行きますと、 그 사명이 충만했던 교회가 세월이 흘러가면 その本当に使命に強く従ったその使命を果たしたその教会が少し時間になってですね、 사명을 잃어버립니다. その使命を忘れずに 그래서 태어난 것이 뭐냐면 미니스트리 처치입니다. その使命を忘れてまた生まれた教会がミニストリーチャーチプログラム 사명의 자리에 프로그램이 자리 잡는 것입니다. 使命をですね、使命を変えてプログラムがそこに入ってしまったんです。 사명을 잊어버리니까 이제 프로그램으로 대체하는 だから 것입니다. 使命を忘れたからこれからはプログラムだけで教会が 그래서 여러 가지 프로그램을 만듭니다. だから使命がないからいろんな教会のプログラムを作るわけです。 여러분 이 교회는 망해가는 두 번째 단계에 있는 こ 교회. の教会はですね、滅んでいくその2番目の段階にある教会なんです。 여러분의 교회가 여러분 목회하는 교회가 프로그램 많이 만들려고 노력하지 마세요. 皆さん今公開してらっしゃるでしょう。皆さん教会の中でたくさんのプログラムを作ろうと思ってはいけないと。 여러분 사명을 잃어버리면 使命を失ってしまうならば 프로그램은 생명이 없습니다. プログラム自体は命がないんです。 프로그램이 구원하지 않습니다. プログラム自体が救うことができないんです。 그런데 프로그램으로 계속 운영하다 시간이 지나가면 でもプログラム中心としてですね、教会がずっと時間になっていきますと 이제 세 번째 단계로 내려가. 3回の段階に行くでしょう。 그 단계가 메인터넌스 처치입니다. その3番目の教会はですね、メインテナンスチャーチなんです。 현상 유지에 급급한 교회가 こ 됩니다. の教会は現象維持のためにもう本当に頑張っているそういう教会なんです。 제가 일본 교회를 여러 군데 다녀봤습니다. 私日本に行ってですね、いろんな日本の教会に訪問しました。 최근에는 지난주에 제가 신사포로 성서교회에도 방문했습니다. 先週はですね、新札幌聖書教会に訪問しました。 아주 훌륭한 건물을 갖고 本 있습니다. 当にとても素晴らしい建物でありました。 평균적인 일본 교회로 봐서는 아주 상급에 속하는 그런 시설과 설비를 갖춘 교회당이었습니다. 私の考えはですね、平均な日本の教会の中で、あの教会は本当に一番優れた教会の一つではないのではないかなと思いました。 그리고 그 교회에서 개척한 4개 공동체 교회도 방문해 봤습니다. でその教会から開拓された4つの行動の教会に行ってみました。 여러분 다음 세대를 키우지 않으면 皆さん、次の世代を起こさなければ、 어느 날 가면 いつかはですね、 60대, 70대 노인들만 교인이 남고 その教会の中にはですね、60歳から70歳以上の人々だけが残り、 교회를 바치는 기둥이 되는 청년 세대는 없고 教会をサポートする青年はいないし、 교회 미래가 되는 어린이들이 없으니까 教会の未来である子供たちがいないので、 그 아름다운 건물 そんなに素晴らしい美しい建物がですね、 전에 교인들이 모여서 찬송하고 예배하고 기도했던 장소가 前は本当に素晴らしい建物の中でたくさんの人々があそこに集まって礼拝し賛美したその場所 더 이상 목회자 살해줄 수 없고 もうね、青年もいない子供もいないそういうことになったら僕先生にもう給料も上げないそういう状態になってしまうわけなんです。 또 교회당 건물을 유지하기 위해서 가스값이나 전기값 낼 수 없으니까 また教会をメンテナンスのために払うガス代やまた、ね、施設のために払うお金それに中心してしまったら 그래서 노인 2-3명 남으면 결단을 내립니다. そういうことになったら教会の中に、ね、年取ってる方が少し残ったらその時決断するでしょう。 우리 2-3명이서 이 건물 유지할 수 없으니까 こう
3名私たちがこの素晴らしい建物をどのように維持することができるで 이 しょうか。 건물을 팔자. さあこれから売りましょう、そういうことになるわけでしょう。 그래서 교회당 건물이 팔립니다. それで教会の街道が売ってしまう、そういう教会もあるんです。 수백 년 된 교회가 もう本当に歴史的に見ますと古い教会もいるんですね。 역사가 있고 もう歴史もあり 전통이 있으니까 伝統もあり 어떤 교회는 박물관이 됩니다. でその教会の中である教会はですね 유럽에 가면 이런 교회들이 너무너무 もう 많아요. 博物館になっている教会がヨーロッパに行ったらすごくたくさんあるんです。 그 다음 사진을 보면 ですからさっき박물관 선들 박물관 메인테넌스. 그 だからメンテナンス教会になってしまったらその次はですね博物館の教会になってしまうわけです。 그래서 박물관 교회가 되는데 で博物館のみたいな教会になるんですけど、イギリスに行きますと 이 교회는 영국 런던에 있는 こ 교회고 の教会はですねイギリスのロンドンにある教会なんです。 한때는 이 교회에서 아프리카, 아시아로 선교사를 많이 파송한 교회입니다. ある時期はですねこの教会はですねアフリカとアジアの方にたくさんの宣教師を送ったその教会でありました。 한때는 수천 명 교인들이 모여서 ある時は何千人が集まって礼を捧げた教会でした。 열심히 기도하고 もう熱心で祈った教会です。 열심히 찬송하고 もう本当に熱心に賛美し 열심히 강단에서 말씀이 외쳐져 本当に素晴らしい御言葉が講談から流されました。 다음 세대를 키우지 못해서 でも次の世代を立てることができなかったんで 결국에는 이 교회당이 팔렸습니다. 結局この教会も酒屋さんに売ってしまいました。 그런데 누구에게 팔렸냐? 誰に売ったか、 술집으로 팔렸어요. お酒飲み場でですね教会にそういうふうになってしまいました。 하나님을 예배하는 장소가 술집이 됐어요. 皆さん神様が礼を捧げたその場所が今お酒屋さんになってしまいました。 또 다른 영국 교회인데 これは他の보전에 아니 위로 그 다음 위로 그 사진이요. 그 다른 교회 보면 완전히 벽 하나가 술벽으로 도배가 돼 イ 있어요. ギリスでですね他の教会を見ますとですね一つの壁がですね全部お酒がばっかり保管しているそういう教会を 유럽의 많은 교회들이 술집이 됐어요. 今ですねヨーロッパの多くの教会はですねお酒屋さんになってしまいました。 그런데 술집 운영하는 주인들의 눈에는 그 옛날 아주 고색이 창연한 그런 교회당 건물이 매력적이 되는 거예요. でお酒の場になったその教会の中を見ますとそのようにですねそのお酒屋さんの主人が見たら教会のそのデザインがですねとっても綺麗に美しく見えるわけなんです。 돈 얼마 안 들고 리모델링 얼마 안 해도 술집으로 쉽게 개조할 수 もう 있는 リモデルもしなくてもですねお酒を飲む場所として本当に一番良い場所になってしまいました。 제가 작년에 독일을 방문했는데 去年私はドイツに訪問したことがあります。 이 교회는 독일 함부르크에 있는 큰 교회당이었어요. この教会はですねドイツのハンブルクにある教会なんです。 이 교회가 수천 명 모였어요. この教会も前はですね何千人も集まった教会でした。 여러분 이 스테인드 글래스 보세요. ステングラス見てみてください。 이게 어마어마합니다. 이 밑부터 저 천정 끝까지 스테인드 글래스. 下から天井までですねものすごいグラスなんです。 이 교회당을 건축할 때 저 스테인드 글래스 창 하나가 100만 불이 들었어요. 皆さんその建築する時ですねステンドグラス一つがですね100万何でした 100만 불. 100万불이면 10億円ぐらいかかる。10億円。 이 뭐 건물 전체가 스테인드 글래스. ものすごい高いですね。教会全体がですねガラスになっている。 그런데 이 교회당 유지할 수가 없으니까 でもですねなかなか教会が維持できないから 결국은 팔렸는데 結局売るわけです。 누가 샀느냐? 誰が買ったかと言いますと 이슬람이 샀어요. イスラムの行動がイスラムから買いました。 그게 지금 사원으로 쓰고 있어요. 今モスクになってしまいました。
하나님을 예배했던 장소가 알라를 예배하는 장소로 변한 거예요. 神様を礼拝捧げた場所が今はイスラムたちがアッラーを拝む場所になってしまいました。 그런데 이게 남의 이야기가 아닙니다. これが他の人の言葉ではないです。 이게 한국의 이야기고 일본의 이야기가 될 수 있어요. これがですね、韓国の教会でも日本の教会でも当てはまることではないでしょうか。 이 교회당은 인천에 있는 교회당인데 これは韓国のインチャンというところにある教会なんですけど、 120년 된 교회당입니다. 120年の歴史を持っている教会なんです。 여러분 아주 역사가 있는 교회입니다. ちょっと言ってみますと、本当に歴史古い教会に見えるんじゃないですか。 노인들 몇 명 남아서 유지가 안 되니까 팔았어요. 結局ですね、その教会の中にはですね、年取っている方が何人か集まってそのまま残っていたから、結局教会を売るしかない。 그런데 そういうことにな 이 りました。 교회당이 카페가 됐습니다. でもこの教会はどういうふうになったか次の写真見ますと、 요즘에는 서울과 카페になってしまいました。 인천의 그런 이 젊은이들이 연애하는 명소가 되었습니다. ここがですね、ソウルとインチャン、それとそこに住んでいる若者たちがデートする場所になってしまいました。 지난달에 제가 한국을 방문했을 때 先月私が韓国に行ったんですけども、 한 젊은 목사님이 ある若い牧師先生がですね、 제 강의를 듣더니 私の講義を聞いた後に、 최 목사님 제가 운전해서 모시다 드릴 테니까 여기 한번 가보시겠어요? 그렇게 선생님. 제안을 했습니다. 私が運転しますので、この教会に一回行ってみましょうか、そう言いました。 제가 사양했습니다. 私、拒みました。 왜일까요? なぜでしょうか。 저기 가면 제가 눈물 바가지를 쏟을 것 같아서 안 갔습니다. もし私向こう行ったら、もう本当に涙が出る可能性があるから私行かなかったんです。 하나님을 예배했던 그 장소가 神様を礼拝を捧げた場所が 술집, お酒屋さん、 이슬람 모스크, イスラムのモスク、 그 다음에 식당, また食堂、 카페 カフェに 이런 세속적인 목적 그 다음에 다른 종교 다른 신을 섬기는 장소로 변화되었다고 하는 것이 가슴 아프게 만듭니다. そのようにですね、本当に神様を礼拝を捧げる場所が世俗的になり、もう他の理由で使えるそういうことを見て、本当に私は胸が痛かったです。 조금 더 그냥 계속 시간 때문에 넘기셔서 현재 유럽에 500개 이상의 교회들이 사원이 됐어요. 今500箇所の以上のヨーロッパの教会がですね、モスクになってしまいました。 이 추세는 계속됩니다. このようなことは続けるでしょう。 한국 교회도 지금 안심할 수가 없습니다. 皆さん、韓国の教会もですね、安心できない時期になりました。 한국 교회는 1970년대 말까지만 해도 例えば韓国の教会は1970年のそのぐらいの時ではですね、 전 세계 교회들과 목회자들의 주목이 대상이 됐습니다. 全世界の牧師先生と教会の注目された韓国の教会でありました。 여러분, 한국은 일본보다 복음이 훨씬 늦게 들어왔습니다. 韓国はですね、日本よりですね、もっと遅く福音が韓国に入りました。 그럼에도 불구하고 한국은 가장 짧은 시간에 가장 아주 큰 성장을 이룩한 그런 획기적인 교회가 되었습니다. それでもですね、本当に韓国の教会は短い時間の中で一番リバールされた教会でありました。 그런데 한국 교회가 1980년대 이후부터 そういうような韓国の教会が1980年以降はですね、 점점 퇴락하기 시작했습니다. だんだん弱くなっていきました。 최근 대한민국 정부에서 나온 통계입니다. 最近韓国の政府から出ているデータなんですけども、 작년 통계입니다. 去年のデータなんですけども、 한국 주요 6개 교단의 교인 수가 지난 10년 동안 감소했는데 韓国には多様的な6つの教団があるんですけども、それがだんだん会員数が減っていくわけなんです。 그 6개 교단만 따져도 202만 명이 감소했고
전부 다合わせてですね、202万人が減ってしまいます。 다른 군소교단을 합하면 300만 명 이상이 감소했어요. まあ小さな教団を全部含めて信徒さんがですね、全部合わせて300万人が亡くなってしまいました。 더 놀라운 것은 もうちょっと驚く 앞으로 10년 이후에 もうちょっと驚くことはですね、あと10年後にはですね、 추가로 21.4%가 더 감소한다고 하는 まあ、 것입니다. 22.1%がもっと信徒さんが減ってしまう、そういうデータが出てきます。 한국교회 전성기에 비하면 韓国の本当に一番優れたその時を比べてですね、 반의 반토막이 나는 것입니다. もう半分でもないそういうふうに信徒さんが減ってしまうわけなんです。 지금 한국교회는 심각합니다. 皆さん今韓国の教会は本当に深刻なんです。 한국교회 80% 이상이 교회 학교가 없습니다. 韓国の教会の中で 80% が子供会がないんです。 아이들이 없기 때문에 그렇습니다. 子供がいないからなんです。 목회자들이, 교회 지도자들이 교회 성장에 취해서 教会の先生方々やまた教会のリーダーたちがですね、ただ教会の成長だけということに集中して、 어른들 장년들에게만 집중을 하고 それで教会の中で大人だけ中心して、 어린이들을 버렸기 子 때문에 供たちを捨ててしまったからこういう結果が出てくるわけなんです。 여러분 그런데 놀라운 일은 でももうちょっと驚くことはですね、 교회가 방치하고 교회가 버린 아이들이 教会が捨てて関心持たなかった子供たちが 지난 30년 40년 동안 자랐어요. まあ30年40年間で彼らを育てていくわけでしょう。 교회가 버린 아이들이 教会が捨てた子供たちが 세상에 나가서 世に出てですね、 세상물을 먹었어요. この世でもう世の中で生きてきました。 그 아이들이 자라서 彼らが大人になって、 그 아이들이 지금은 정부의 지도자가 되고 彼らが今政府の指導者になり、 심지어는 국회의원도 되고 国会議員もなり、 교수도 되고 教授もなり、 법관도 되고 法律家もなり、 언론인도 되고 言論のところで仕事してる人もいるし、 그래서 그 아이들이 이제는 반기독교적인 법을 만들었어요. そのように育った子供たちが世の中でですね、アンティクリスチャンになってしまうわけですね。だから反キリスト者になってそのような法律を作るわけなんですよ。 이것이 한국의 현실입니다. これが韓国の現実であります。 일본은 더 심각합니다. 日本はどうでしょうか。私はもっとひどいんじゃないかなと思います。 제가 일본 교회의 현실은 점심 먹고 좀 말씀드리도록 まあ 하겠습니다. ランチの後にですね、日本の教会の状況を少し話したいと思いますけども、 11시 반이 점심시간인가요? 네, 10시 반부터 12시 반까지. 네. 그럼 제가 10분 안에 마치도록 で 하겠습니다. ランチがですね、11時半から始まりますから、10分ぐらいもうちょっと話してからランチに行きましょう。 저는 전 세계를 다니면서 이 414 윈도우 강의를 하는데 私はですね、全世界を回りながらこの414ウィンドウ4歳から14歳までの福音化のために今頑張ってますけども、 많은 시간들이 꼭 점심시간하고 맞춰서 제게 시간이 주어집니다. 多くのセミナーを見ますと、必ずこのランチが近づくそういうところで私のセミナーがいつもあるんですね。 근데 저는 점심시간을 딱 잘 지키기로 유명한 강사입니다. で私はですね、ランチタイムを必ず守るそういう講師であります。 여러분 지금 한참 배고파서 점심을 기다리고 있는 분들 앞에서 皆さんもしランチの前ですからお腹空いたら方々いらっしゃると思いますけども、 그 점심시간을 제가 빼앗은 것이 その大切な貴重なランチのタイムを奪うことは 큰 범죄라고 大き 생각합니다. な犯罪であるということ 제가 시간을 정확하게 で 지키겠습니다. すから必ず時間を守ろうと思っています。 자 그러면 왜 교회 안에 어린이가 없습니까? なぜ皆さん教会の中に子供たちがいないんですか。
교회 지도자들과 목회자들이 教会の牧会者たちと指導者たちが 예수님의 제자들처럼 イエス様の弟子たちのように 아이들을 문제를 일으키는 존재로만 생각했기 때문입니다. 子供たちはなんか問題を起こす存在であるとそういうふうに思ったからかもしれないんです。 그리고 장년들과 달리 어린아이들은 子供たちはですね、大人に比べてですね、 헌금도 안 해요. もう献金もしない。 교회 재정적인 도움이 못 돼요. なかなか教会の再生的にも役に立たない。 어른들은 전도하면 大人は伝道したら 교회 와서 은혜 받으면 教会に来て恵みを受けたら 헌금도 하고 献金もし 교회 봉사도 합니다. 奉仕もするでしょう。 아이들은 투자의 대상이에요. でも子供たちはですね、私たちがこの何ですか、投資の存在であり、 아이들은 헌금하는커녕 오히려 투자를 받아야 돼요. 子供たちは献金するものじゃなくて、かえってですね、私たちが投資しないといけない存在であります。 그래서 목회자들과 교회 지도자들이 돈 들어가는 아이들은 버리고 ですから牧先生やリーダーたちはですね、お金がたくさんかかる子供たちは捨てて、 돈 되고 도움이 되는 장년들에게 집중했기 때문입니다. だからなんとか教会に役に立つ大人にただ集中するわけなんです。 그래서 대부분의 교회들이 다음 세대 전략이 부재합니다. だから多くの教会がですね、次の世代に対する戦略がなくなってしまったわけなんです。 여러분, 교회는 큰 값을 치렀습니다. 皆さん、教会はですね、大きな値を払いました。 교회가 버린 아이들이 教会が捨てた子供たちが 이슬람이 다 주워먹고 イスラム教徒が全部持ち連れていって 공산주의가 다 그 아이들을 빼앗아가 共産主義がその子供たちを全部受け取って 세속주의가 다 흡수했어요. 世俗的が子供たち全部受け入れました。 우리 교회 지도자들이 착각하는 것 중에 큰 착각 중에 하나가 教会の指導者たちが錯覚の中で一番大きな錯覚はですね、 아이들은 자라지 않는다고 착각하는 子 것입니다. 供たちは成長しない、そういう錯覚なんです。 아이들은 반드시 자랍니다. 子供たちは必ず育っていくんです。 여러분 자녀들을 키워보신 부모들은 압니다. 皆さん子供たちを持っているお父さんたちも両親たちもご存知じゃないですか。 저는 손주가 6인데 私孫が6つです。6人。 저희 큰 며느리가 一番上のこの嫁さん 40대에 셋째와 넷째를 낳았습니다. 40代にですね、3番目と4番目を産みました。 그런데 재미있는 것은 제가 그 40대에 낳았으니까 지금 아주 어린아이들인데 40代にこの子供たちを産んだから子供たちまだ僕たちが少ないんです。 小さいんです。 이렇게 여행하고 돌아가서 그 손주들 보면 부쩍 자랐어요. 私が旅行出てですね、孫たちに会ったらいつの間にかもうちょっと成長していたんですね。 여러분 아이들은 자랍니다. ですから子供たちは必ず成長していくんです。 여러분 이 구로베가 주로 주산업이 농업이라고 들었는데 私がこの黒部地域は主な産業が農業であるとそういうふうに聞きました。 여러분 현명한 농부는 本当に賢い農夫はですね、 씨를 뿌리고 根をまいて 반드시 기다릴 줄 아는 사람입니다. 必ず待つことができる人なんです。 아이들을 키우는 것, 다음 세대를 키우는 것은 씨를 뿌리는 것입니다. 次の世代を立てるということは種をまくことと同じなんです。 여러분 씨를 많이 뿌리면 多くの種をまいたら 많이 뿌릴수록 多く産めば産むと 많이 추수할 확률이 높아집니다. たくさん収穫できる確率があるわけです。 여러분 농부가 씨를 뿌리고 다음 날 가서 얼마나 자랐나 보지 않습니다. 皆さん農夫がですね、種をまいてその次の日行ってどれぐらい成長 농부는 し 씨 たかいないんです。 뿌리고 그 다음에 비료 주고 기다립니다. 農夫はですね、本当に種をまいてそれでずっと待つわけなんです。 그러면 반드시 열매를 맺습니다. で必ず実を結ぶことができるんです。 오늘 오전 시간의 결론입니다. 今日
午前中のセミナーの結論なんです。 여러분 씨를 뿌리시기 바랍니다. 皆さん種をまいてください。 어린아이들에게 씨를 뿌리시기 子 바랍니다. 供たちに種をまいてくださ 10년 기다리고 い。それで10年待っててください。 20년 기다리고 20年も待っててください。 지금 10살짜리 아이에게 씨를 뿌리면 今10歳の子供たちに種をまいたら 10년 후면 20세 청년이 됩니다. 20年だったら彼は20歳になる青年者。 20년 기다리면 30세 장년이 됩니다. 20年待ってたら30年の少年になる。 10년 20년 기다리면 10年20年待てば 그 아이들이 자라서 彼らが成長し 교회의 중요한 일꾼이 教 되고 会の大切な役をするでしょう。 여러분의 목회에 재정적으로 도움 줄 皆 수 さんの 있습니다. 牧会に本当に最終的にはスポーツするできるでし 그 ょう。 아이들 중에서 その子供たちの 여러분의 뒤를 이어서 皆さんの後続いて 목회자도 나오고 牧師にもなるでしょう。 선교사도 宣 나오고 教師もなり 또 하나님의 나라를 また 확장하는 神様御事を 귀하게 쓰임 拡張 받는 するために重要な 일꾼이 될 수 素 있다고 晴 하는 らしい 사실. 働き手になるでしょう。 아리가도 고자이마스.